베개 이렇게 바꾸면 코골이 줄어듭니다. 아침에 일어나면 목이 뻐근하거나 밤새 코골이 때문에 가족이 힘들어하진 않나요? 의외로 원인은 베개 높이일 수 있습니다. 좋아요 꾹 눌러주시면 바로 공개됩니다. 연구에 따르면 베개 높이를 단 2cm 조절하는 것만으로도 기도가 확보되고 위산 역류가 줄어드는 효과가 있습니다. 코골이는 단순한 생활 불편을 넘어 수면 무호흡증, 심혈관 질환 위험과도 직결됩니다. 베개가 너무 낮으면 혀가 뒤로 떨어져 기도를 좁히고 코골이가 심해집니다. 반대로 너무 높으면 목이 꺾여 호흡이 불안정해지고 목 통증이 생깁니다. 적절한 높이는 상체가 10에서 15도 정도 기울어지는 높이입니다. 딱 맞는 베개 이렇게 골라보세요. 첫째, 어깨 폭 고려하기. 어깨가 넓을수록 더 높은 베개가 필요합니다. 둘째, 수면 습관 체크. 내가 자는 자세를 점검해 목의 커브가 부자연스럽지 않은지 체크하세요. 셋째, 높이 실험 해보기. 수건을 접어 베개 위에 올려 1에서 2cm씩 조절하며 목 어깨 편안함 확인하세요. 베개 높이 단 2cm의 차이가 수면의 질, 심장, 건강, 소화, 건강까지 바꿀 수 있습니다.